안녕하세요. 저는 심은수TV에 나오는 심은수라고 합니다. 구독과 좋아요를 너무 눌러주고요. 저는 일단은 오늘 할 게 있습니다. 오늘은 바로 이 책으로 일단은 읽어주도록 하겠습니다. 읽어줄 겁니다. 네. 책점부터 읽어드리겠습니다. 야, 너무 책만 보는 게 아니야. 안녕하시오. 모자를 하나 사고 싶시오. 네, 선생님. 잘 오셨습니다. 제가 모자 사는 걸 도와드리겠습니다. 이렇게 첫 문장은 이렇게 나와 있는데 이렇게 읽고요. 일단 나는 날마다 쓸 모자를 찾고 있어. 겨울이나 여름 그리고 봄에도 쓸 수 있는 거로요. 아하, 요일마다 어울리는 모자를 말씀해 주시는 거죠? 동글동글하고 편안하면 좀 독특한 거 어떠세요? 그건 바로 부티아 가문에서 만든 모자라고 합니다. 일단 여기까지만 읽고 아빠 이제 콧소리 때문에 못 자게 되잖아. 저는 엄마가. 이거로 콧소리가 얼마나 마술을 거야. 한번 보여드릴게요. 이렇게 했을 때 야, 그리고 입을 비계 좀 뱉어. 네, 도대체 네, 세상에 네, 비계를 몇 개를 쓰는 네, 거야. 네. 심규징. 아빠가 많이 쓰고 맞아. 어떠세요? 저는 잘해요. 근데 이걸로 일단은 이렇게 빠져나오는 연습을 할 건데 이렇게 이거를 그 여우들이 아주 그냥 10원을 여기에 빠뜨리면 씻어. 5,000원 드립니다. 이렇게 밑으로 들면 안 되고요. 무조건 손도 사용하시면 안 되고요. 저는 일단은 할 게 있어요. 봐봐요. 만약에 공부해야 돼. 야, 그다음 내일은 뭐냐? 내일 쉬고. 하고 학교 가야 돼. 6, 5 봐봐요. 이런 방법이 하나 있기 때문에 저는 오늘 원래 요거를 쓰려고 했는데 안 돼가지고 이게 고정이 잘 안 돼가지고 내일 한번 내일이래. 오늘 영상을 또 올리겠습니다. 좀 이따 보세요. 오늘은 피파가 영상을 올리는 영상을 볼 건데요. 그거 엄마 폰에 가져와야 돼요. 아빠 옛날 폰이 있기 때문에 옛날 폰 아니면 엄마 폰에 가져와야 되는데 그래가지고 엄마 폰은 무조건 안 된다고 생각해서 안 돼요. 이렇게 찍으면 되는데 이렇게 그럼 저 케이스를 빼야 돼요. 아까 아빠 보셨죠? 저희 아빠는 참 멋지고 오늘은 뭘 할 거이냐 저희 컴퓨터가 있는데 제가 여태까지 컴퓨터를 하는 모습을 안 찍어가지고 컴퓨터를 하는 모습을 안 찍어요. 오늘은 무슨 이걸로 뭘 해달라고 하시는 분이 있어가지고 이걸로 무슨 해주겠습니다. 이거를 일단 갈아야죠. 갈았는데 뭐 어떻게 하는지를 모르는 분은 이렇게 갈아요. 뚫어요. 이렇게 뚫면 안 돼요. 그래서 제가 오늘은 할게 나랑 같이 놀 사람. 일단은 손전등을 켜겠습니다. 이제 밝혀져. 제가 밝아졌어요. 오늘은 제가 밝아졌습니다. 안녕. 오늘은 게임하는 모습도 좀 찍고 하는데 경수가 지금 게임을 하고 있는데 찍으면 안 된다 이거 찍어도 되나 해가지고 와봤어요. 안녕히 계세요.